హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మనీ అండ్ హనీ. ఈరోజు మనము మా అమ్మమ్మ వాళ్ళ ఊర్లో పొలానికి వెళ్దామా? మనం ఈరోజు పొలానికి వెళ్దామా? వెళ్దాం. లెట్స్ గో. పదండి. అప్పుడు చెప్పుకున్నట్టు గో బ్యాక్, గో బ్యాక్, మోస్ట్ రైట్, గో బ్యాక్. బాయ్. ఇప్పుడేమో మనం కార్లో కూర్చున్నాం. ఇప్పుడు మనం ఇంకా వెళ్ళిపోదాం. లెట్స్ గో. మేము వచ్చేసాము మా పొలానికి. చూడండి ఎంత క్యూట్ ఉన్నాయో కరివేపాకు చెట్లు. అక్కడి నుంచి అక్కడి వరకు మొత్తం కరివేపాకే. అయ్యో, ఈ గ్రీన్ కలర్ లో ఉన్నాయి కదా, ఇవే పచ్చివి. ఓపెన్ చేద్దామా? ఒకసారి ఇప్పుడు మనం ఇది లిక్ చేద్దాం. పదండి, పద. కళ్ళల్లో గుచ్చుకుంటాయమ్మా. వస్తానా? పద. కొయ్. లోపలికి పోవచ్చంటే లోపలికి పోదాం. పదండి. ఏం కనిపించదు అసలు, ఎవరు ఎక్కడ ఉన్నారో. అవునా? పట్టుకోవే. సరిపోలే మీకు. బంకా అమ్మ, this is like a treasure hunt.
కోసుకొని వద్దామా? చిన్నక్క తీసుకెళ్ళు. ఉల్ఫా ఫాక్సా వస్తాయి, ఏమన్నా ఉంటాయని తినడానికి. ఇప్పుడు చెట్లు పెద్దగా ఉన్నాయి కదా. ఫైనల్గా మేము బయటకు వచ్చేసాం. అసలు చెమటలు చూడాలి అసలు ఎట్లా పట్టినాయో. దీన్ని ముక్కరాయి చెట్టు అనే వాళ్ళంట మా మమ్మీ వాళ్ళు. చూద్దాం ఆగండి ఎట్లా ముక్కరాయి పెట్టుకుని. వెయిట్ నీకు కూడా పెడతా ఉండు. ఇదిగోండి మహతికి ముక్కరాయి పెట్టాం, నేను కూడా పెట్టుకున్నాం. ఇది వచ్చేసి జొన్న చెట్టు అండి. ఇక్కడ ఇది ఒక్కటే మిగిలింది, ఇవన్నీ మిగతా అంతా కోసేసారు ఇల్లు. ముక్కాల ముక్కాల ముకాబలా. బా చేలో ఒక రాగి చెట్టు, ఒక వేప చెట్టు ఉంది. మేము ఈ రెండు ఇట్లా కలిసి ఉంటే మంచిదంట, అందుకని మేము అప్పుడప్పుడు వచ్చి పూజ చేస్తాం అనమాట. ఎవరు ఫస్ట్? నేనే ఫస్ట్ తీసుకున్నా, సో నేనే మాతి లాస్ట్. ఇప్పుడు సరే మాతి, ఒక గేమ్ ఆడదాం. అది గేమ్ కాదు. తీసాను, అవును తీసాను. చూడు మీకు ఒక సర్ప్రైజ్ చూపించిన. ఇక్కడ ఒక అండర్ గ్రౌండ్ రూమ్ ఉంది. పదండి వెళ్దాం. పూజమ్మా ఏముందో కూర్చోలే, కింద కూర్చో. అడుగు అమ్మని. అమ్మ నేను ఫస్ట్, నేను ఫస్ట్. ఎవరు ఫస్ట్ పుట్టారు? నువ్వా నేను? నేను. నాకు ఇస్తావా? సరే. No, it's next time. No, it's next time. Next time. Mother. Chips. Adarvata bourbon. Oreo. Okay. Adarvata son papdi, my favorite. My favorite. Anni equals posna. మూడేనా తెచ్చి? నాలుగు కదా, రెండెవరి దగ్గర ఉన్నాయి? అమ్మమ్మకి
ఇదో నా గ్లాస్ ఉందిలే. దయ్యం పట్టిందే మన నీకు ఎట్టేటుంది. నువ్వు చేస్తున్నావు విమాన్ మూతిక్కిస్తా. చెప్ప పగులుతుంది. లేదు మా ఇంకా చాలేమ్మా తిన్నారు. ఎందుకు ఇస్తున్నా సౌండ్ పాపడి? కట్ 1 2 3 జంప్ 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 చేయి. పడవలే నేను పట్టుకున్నా. 1 2 3 జంప్. ఇంకా మనం ఇంటికి వెళ్దాం. బాగున్నాయా మా పొలాలు? బాగున్నాయా మా పొలాలు? ప్లీజ్